ห็นดอกหนึ่งแล้วจ้ะ อีนี่ดอก อีกดอกหนึ่ง เห็ดนี่เห็ดถ่านจ้ะ เป็นแบบนี้ นี่เขาเรียกเห็ดถ่าน บ้านเองคนเฒ่าก็พาเรียกถ่าน แต่มันบานแล้วจ้ะ จักจะเอาได้ไหมนี่ มันบานแล้ว แต่ก็รู้สึกว่าจีนั่นอยู่นะ มือไม่ดีเนาะ นิ้วก็ได้ เปลี่ยนมือกัน มันโป้งไม่ดี นี่จ้ะ นี่ หน้าตาเขาจะเป็นนี่ นี่เขาเรียกเห็ดถ่านจ้ะ มันจะหอม มันจะหอมจ้ะ กลิ่นเขาจะหอม มันจะประมาณนี้แหละจ้ะ เห็ดถ่าน เดี๋ยวค่อยตัดขา มีดตัดขากันนะ ตัดกัน ตัดขาเข้ากันจ้ะ ตัดมันจะได้ใส่ถุงได้ เนี่ยจ้ะ โอ้ งามกินจ้ะ โอ้ เจ้าของเขาก็มีต่างหากเอ้ย นี่ แล้วเห็ดถ่านที่หอม เอาไปตำแจ่วไป นั่นก็หอมดีจ้ะ เรียกเห็ดถ่าน มีดก็ไม่ได้อันปัดมาเนาะ ปีก่อนนู้นเอาไปต้ม แล้วก็มา นั่น แล้วก็เอามาสับๆ ลาบให้ลูก ลูกหลาน เพื่อนเขา เขาบอกว่าอร่อยแม่ แยกไม่ออกเลย ไหนหมู ไหนไอ้เห็ด อร่อยจ้ะ ได้แล้ว ประเดิมละหนึ่งดอกจ้ะ โอเคจ้ะ ใส่ก้าไว้ ประเดิมหนึ่งดอก ถุงมีก็ใส่ มีอยู่จ้ะ ก็ไม่ใส่ ดอกงามๆ เลย ไปลุ้นกันต่ออีกจ้ะ เดินลุ้นกัน นี่ป่าเป็นอย่างนี้แหละจ้ะ เห็ดถ่านมันชอบขึ้นแถวนี้ มันยัง พูดตามจริงก็เพิ่งฝนมันเพิ่งลงจ้ะ ก็พอได้ส่ำนี้ก็ยังชื่นใจ สวัสดีจ้าทุกๆ คน วันนี้ออกมาเดินออกกำลังกายจ้ะ มากับคุณปู่สองคน เดินเล่นในป่าจ้ะ วันที่ 21 สิงหา 2019 จ้ะ มาช่วยกันเดินลุ้นดูเห็ดละกันจ้ะ มันยังต้องหัวปี มันจะต้องหัวปีจ้ะ ฝนเพิ่งลง โอเคเนาะ ไปลุ้นละกันจ้ะ มานี่ก็เห็นดอกนึงแล้วจ้ะ แต่ถึงมาป่านี่ แต่เห็ดเฒ่าแล้ว เห็ดน้ำหมาก เห็ดน้ำหมาก เห็ดนาแลนางัวเนาะ บ้านนี้ก็เรียกเนาะ เฒ่าเขาเรียกแต่เฒ่าแล้ว ไม่เอา นี่อีกอย่างหนึ่งจ้ะ เห็ด นี่จะเห็ดอะไร คล้ายๆ มีไอ้นั่นคล้ายๆ เห็ดไอ้นั่นเลย นี่นั่นพร้อมจ้ะ น่ะ มีเปลือกเหมือนเห็ดละโงกบ้านเองน่ะ น่ะ แต่เขาเรียกเห็ดอะไร เพิ่งเห็น ก็ไม่เคยเห็นนี่ดอก ก็ไม่เคยสังเกตไงลูก นี่ตัวนี้เห็ดไม่มากก็เลยได้สังเกต โอเคจ้ะ ไป เดี๋ยวต่อ เห็ดชนิดนี้มันค่อยก็เรียกเห็ดเกือกม้าจ้ะ เห็ดเกือกม้าเขาว่า โอ้ย หมูนักเห็นแฮะ มันเป็นตามเป็นอย่างงี้จ้ะ เขาว่าเห็ดเกือกม้า เคยเก็บไปตอนอ่อนแล้ว ลองไปต้มดูขมขม นี่ก็คือแข็งแล้ว ตายแล้วล่ะจ้ะ คนเขาว่ามันเป็นยา ไปต่อจ้ะ ตั้งแต่ออกมาเพิ่งเจอนี่จ้ะ คันแต่ละเห็ดมันปู เสียหมดเลย มันแรงหลาย เสียหมด เอาไว้นี่แหละจ้ะ ก็มันแรงหลายเนาะ ก็ขึ้นไม่ได้พุ่นน่ะ ก็อยากขึ้นจน เห็ดมันปูจ้ะน่ะ เอาไปเป็นขวัญถุงสองดอก ตามจริงมันก็เอาไม่ได้ดอกจ้ะ มันแรง ก็ฝนเพิ่งลงใส่ก็ขึ้นไม่ได้ รอสักพักหนึ่งเดี๋ยวก็ขึ้นดอกที่นี่ เห็ดมันปูจ้ะ เห็ดมันปู วันนี้มากู้ได้ละปลาปะ สิมาหาเอง มาสองปู่ย่าวันนี้ อยากให้ได้เห็นละจ้ะ แต่มันก็หายากยาก เพราะว่ามันแรงนานโพด แต่พูดตามจริงนานี่ก็เห็ดมันปูก็เริ่มขึ้นแล้วจ้ะ เห็ดอย่างอื่นก็ทยอยขึ้น แต่ฝนดี แต่ก็ยังไม่เยอะดอก แต่ว่าก็พอได้เก็บทุกปีน่ะ แต่ปีนี้มันแรงคัก เพิ่งมีฝนนี่ไม่กี่วันนี่ แต่วันนี้ก็แรงแล้วแหละ เดี๋ยววันต่อไปก็ขึ้นดอก ดอกน้อยก็แล้ว ขึ้นถูกฝนกำลังออกจ้ะ ออกแล้ว ออกแล้ว กำลังออก ปิดไว้ ปิดไว้ กวนเขาจ้ะ เพิ่งไปกวนเขาเนาะ ปิดไว้เนาะ กำลังขึ้น กำลังขึ้น กำลังขึ้นจ้ะ ปิดไว้ เอาไปเป็นขวัญกระเป๋า ขวัญตะกร้าเห็ด ไปหมู่เขานี่ นี่ตะกร้าเห็ดย่าดาวจ้ะ นานี่ไม่ต้องเอาตะกร้าใหญ่ดอก อย่างงี้พอ นี่ ใส่ลงไป สองดอกละ ไป ลุ้นกันต่อจ้ะที่นี่ นี่ก็เดินมาอีกแป๊บหนึ่งจ้ะ เอาไอ้เห็ดมันปูมาแล้วจ้ะ ก็มาเห็นนี่ เห็ดถ่าน เห็ดถ่านเฒ่า ดอกเฒ่าๆ ดอกจ้ะ นี่ดอกเฒ่ามัน เอาไม่ได้แล้วนี่ นี่ดอกนึง เฒ่าเกิน เอาไม่ได้ดอกจ้ะ อีดอกนี่ก็คือไม่งาม เดี๋ยวลองตัดตีนดูกันก็ได้ แต่ก็คือจะไม่งามหรอก ดู ตัดดูเนาะจ้ะ จะดูคือยัง โอ้ เจ้าของมันก็มี โอ้ ได้เด็กเกจ้ะ พอได้อยู่ มันแล้งนาน เลยเป็นอย่างกันนี่ ถ้าพูดนั่น มันไม่เฒ่าหรอกจ้ะ แต่มันนั่น ได้อีกดอกหนึ่ง ก็พอได้ไปแจ่วเนาะ เนี่ย ขาเขายังนั่นอยู่จ้ะ มันถูกฝนก็เลยแตก มันแล้งนาน งามๆ อยู่อันนี้ อีกดอกหนึ่งเลยเฒ่าจ่อย ปิดไว้ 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 กลับไปไว้ที่เก่า หาลุ้นกันต่อ มีใส่ตะกร้าไว้ ไปลุยกันต่อ แต่เปิดขวัญตะกร้า ขวัญกระเป๋าแล้วจ้ะ หาต่อไปจ้ะ จะพยายามหาให้ดูแล้วจ้ะ ช่วยค่อยๆ หาไป ได้พอได้แจกพี่น้องดูเนาะ เพราะว่าถึงเวลามันขึ้นเยอะๆ ก็ โอ้ เอาไม่ไหวกันแล้วจ้ะ ไป เดินขึ้นมาก็เห็นอีกดอกนึงแล้วจ้ะ เห็ดถ่านงามๆ ดอกนี่ แต่มันซ่อนแทงเนาะ ยังงามเลยจ้ะ แต่รู้สึกว่าจะเห็นตั้งไงอีกดอกนึง เห็นอยู่เมื่อกี้ขึ้นมา แล่นขึ้นมา เดี๋ยวให้ดูกันเนาะ ค่อยเก็บเนาะ รู้สึกว่าแล่เห็นอีกดอกนึงตั้ง เห็นดำปีมา แล่มา โอ้ย ซ่อนแสงตะวันจ้ะ โอ้โห นี่จ้ะ ดอกใหญ่เท่าดอกนี่ พวกนี้ดอกก็ยังใหญ่เลยจ้ะ โอ้ ดอกใหญ่คัก โอ้ย เน่าจ้ะ อันนี้ดอกนี้เน่า ไม่เอา เน่า แต่ต้นมันก็ไม่เน่าเด้อจ้ะ ไอ้หัวมันไม่เน่า เน่าแต่ไอ้เงา เดี๋ยวค่อยไปตัดเอา ตัดเอา อีกดอกนึง โอ้ นี่อีกดอกนึง นี่อีกดอกนึง ดอกนี้ก็งาม มันอ่อนดีกันนี่ นี่จ้ะ นี่จ้ะ เอ้ย มีดอยู่ในกระเป๋า ในตะกร้า มันชันเนาะ นี่จ้ะ ดอกนี้งาม โอ้ย หอมหุยเลยดอกนี้ ถูกนี่หอมหุยเลยจ้ะ พุ้นน่ะ หอมหุยเลยดอกนี่ อุ่นอ่ะ งามเกิน เอ้ย อยากเอาดอกเฒ่าทิ้งเด้เนาะ เดี๋ยว มีดอยู่ในกระเป๋า เดี๋ยวค่อยตัด มันชัน งามๆ เลยจ้ะ นี่จ้ะ นี่จ้ะ ดอกนี่ อึ๊บ อู้ อยู่ข้างบนนู่น โอ้ย มาไม่เสียเที่ยวจ้ะ เห็ดมันปูขึ้นแหละพี่น้อง นี่เห็ดมันปู โอ้ย นี่ โอ้ ขึ้นแล้ว ขึ้นแล้ว เอาเก็บเอามันนะใช่ แล้วก็ขึ้น อย่าว่ากันนะจ้ะ ดอกมันน้อย เอาขึ้นหน่อยกันเนาะ เอาโชคเอามันก็ให้เห็นแล้ว อันน้อยแล้วก็ปิดไว้ แล้วก็อยากขึ้นแค่นี้ แค่นี้ก็ยังดี ใส่ไปแล้วกันนี่แหละ นี่ เก็บเห็ดถ่านที่เห็นกันอยู่ อุ้ย นี่ ขึ้นไปตัดทางบนเถอะ งามๆ เลยจ้ะพี่น้อง งามๆ ดอกนี่ โอเคจ้ะ ลุ้นไปกันต่อจ้ะ ดูในตะกร้ากันเนาะ นี่ เดี๋ยวเอาดอกเฒ่าทิ้งอีก เดี๋ยวเอาดอกเฒ่าทิ้งกัน มันก็เจออีกแล้วจ้ะ คันตะแล่นเนาะ เอ๋ เห็ดมันปูน้อย ก็อยากขึ้นเนาะ แต่ก็เป็นลาดิเกนน่ะ โอ้ โอ้ ตก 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 มันชัน เห็นไหมจ้ะ ใครเห็นไหมนี่ นี่ ดอกน้อยๆ เอาซะ เอา เราต้องเอาประเดิม เพราะว่าไม่ทันเขา มันจะ นี่ แล้วดอกนี้อีกแล้วนี่ เอ้ย ดอกนี้ดูนี่ งามๆ ไม่ได้ถ่ายรูปจักใบเลยนี่ โอ้ย งามจ้ะ กำลังขึ้น กำลังพัดให้เซนโดพอดีเลยซ้ำนี่ อ่อนๆ โอ้ นี่ขึ้นมาอีกกลุ่มนึงจ้ะ โอ้ มีผิดหวัง มีผิดหวัง นี่คือดอกน้อยมันเด้อจ้ะนี่ ดอกน้อยๆ เขานี่ กำลังตะบุตะปินี่ ปิดไว้ ปิดไว้ นี่ดอกใหญ่ เอา คัดออก ดอกยายคันดักเด้ โอ้ย มีแรง ไม่เสียแรงข้ามมาเนาะ ส่ำนี้กำลังกินเลยจ้ะ ลองหน้าอยากผัด นี่อีกนะ นี่อีก เอ้ย นี่ หลบอยู่นี่ นี่ ดอกใหญ่ๆ เลยจ้ะ นี่ มีอีกไหม ซุกอยู่ใน เขาเรียกอะไรเนี่ย เฟิร์นนี่ ปิด ปิด ปิดไว้จ้ะ ปิดไว้ ดูต่อ ดูต่อ ต่อเนาะ นี่ก็ดอกหนึ่งจ้ะ นี่ก็ดอกหนึ่ง มันบ่อนไอ้นี่แหละ ข้างกันนี่แหละ เดินมาได้สองก้าวก็เห็น ก็เดินมาต่ออีกอะ ขึ้นบนจากที่ว่าเก็บมาเมื่อกี้ เดินมาเรื่อยๆ ก็มาเจออีกแล้วจ้ะ นี่ พ่อแม่พี่น้อง เจออีกแล้วจ้ะ กลุ่มนี้ก็ใช้ได้อยู่เนาะ สำหรับยังหัวปลีอยู่กันนี่ โอ้ กะท่า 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 เก็บ เก็บ เก็บจ้ะ เก็บ นี่ เก็บจ้ะ เก็บ เก็บคักๆ อุ้ย เก็บไวๆ ไวๆ คุณปู่รอนาน อันนี้ดอกน้อยมันปิดไว้ ดอกน้อยมันปิดไว้ ไปทำแตกจ่อย อุ้ย เดี๋ยวค่อยตัดขาเถอะจ้ะ มันไม่สะดวกเนาะ ไม่ได้เอากล้องติดนั่น ปิดไว้จ้ะ ปิดไว้ ได้หลายดอกคันแหละ เดี๋ยวไปค่อยไปนั่ง อุ้ย ทำนี่ตกดู เดี๋ยวค่อยไปนั่งตัดขาเวลานั้น คุณปู่ยุงกัดนั่งเฝ้า ไปจ้ะ หาต่อ หาต่อ โอ้ย นู่นอีก นู่น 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 นู่นอีก ข้างบนนู่นก็เห็ดถ่านจ้ะ นี่เห็ดมันปูจ้ะ เห็ดมันปู นี่ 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 นี่ก็เห็ดถ่านจ้ะ นี่ ดอกเบ้อเร่อ เห็ดถ่าน นู่น สองดอก โอ้ย เฒ่าจ่อย เฒ่าจ่อย เห็ดถ่าน เอาเห็ดมันปูเนาะจ้ะ เห็ดถ่านเดี๋ยวค่อยดู เอาเห็ดมันปูก่อนแหละ มันปู เห็ดมันปู มันชันเด้อจ้ะพี่น้อง เอ้ย ไหนกันก่อนเหียจ้ะ นี่ แล้วก็นี่ สำหรับยังหัวปลีกันนี่ เห็นกันนี่ก็ตื่นเต้นละจ้ะ เพราะมันแล้งนาน แต่ก็นี่ก็ถึงหน้าเขาออกพอดีกับฝนลง พ่อแม่พี่น้องเอ้ย ผิดหวังเลย อย่างน้อยไม่ได้มากแต่ก็ได้เนาะ นี่จ้ะ ได้แล้ว ได้แล้ว เจอแล้ว เจอแล้ว เดี๋ยวไปเอาเห็ดถ่าน ไปดูเห็ดถ่านกันเนาะ ไปไป ไปดูเห็ดถ่านกัน เอาได้ไหม เห็ดถ่านนี่คนไทยก็จิไปสิ เลิกงานแล้วเขาก็จิไป เขาก็จะเอาเห็ดถ่านนี่แหละจ้ะ เฒ่าหมดเลย ไม่ได้สองดอก นี่จ้ะ เห็ดถ่านดอกใหญ่ๆ หอมหอม ไป ลุ้นกันต่อจ้ะ เดินมาอีกไกลคันจ้ะ ก็เห็นเห็ดไอ้นี่อีกแหละ เห็ดรัสเซีย ที่เด็กน้อยมันบอก หมู่กัน เด็กน้อยหมู่กันนะบอก โอ้ นี่อีกดอกหนึ่ง ดอกบานแล้ว ถ้าไม่เอาดอกจ้ะ ตัดเล่นเฉยๆ เห็ดรัสเซีย โอ้ย นี่ก็เดินมาเรื่อยๆ แล้วจ้ะ ขึ้นบน ขึ้นมาบนปวก เอ้า จิเตะเห็ด เอ้า ป๊าด ดอกใหญ่ นี่คือจิเฒ่า เอ้า เกือบเตะไปเนาะ แต่ก็เฒ่าจ้ะ เฒ่าแค่นี้ เห็นไหม ดอกเห็ดถ่านจ้ะ ไม่ใช่ดอกน้อยๆ เนาะ ดอก แต่มันเฒ่าแล้วจ้ะ แต่คนบางคนเขาก็เอากินอยู่ซ้ำนี่ แต่ว่าย่าดาวไม่เอาจ้ะ นี่ก็อีกดอกหนึ่งจ้ะ เห็ดถ่าน ดอกนี้ก็งามอยู่จ้ะ เดี๋ยวเอามีดตัดก่อน เอามีดตัดก่อนนะจ๊ะ อันนี้ มีดตัดเอา งามๆ จ้ะ คิดว่า โอ้ งามอยู่จ้ะ งามๆ งาม งามอยู่ โอ้ แตก แตกหมด ใส่ของตื้อขึ้น ก้อนนี่ก็แตกอยู่แล้ว เอ้ย หาต่อจ้ะ ต่อ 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 มีดต้องใส่ฟักไว้ เพราะว่ากันไว้ก่อน ตอนเดียวคงไม่จบหรอกจ้า ดูตอนสองต่อเด้อจ้าเด้อ ติดตามดูจ้า